หนูเป็นคนหนึ่งที่แบบเสียงบ่ดี แล้วก็เป็นคนที่แบบโดนพวกพี่เกย์กระเทยแบบติหลายแฮง แต่ว่าหนูคิดบวกอย่างเดียวอะ หนูมีแต่คิดว่าหนูสิเฮ็ดจั่งใดอะ หนูสิแบบพัฒนาเจ้าของขึ้นได้จั่งซี้ ถ้าถามว่าหนูเครียดบ่เวลาถูกดราม่าจั่งซี้ แบบโดนดราม่าทุกวันแบบเนี้ย ก็มีเครียดอยู่ค่ะ แต่ส่วนมากหนูก็บ่ได้คิดหยังหลาย นอกจากแบบเฮ็ดงาน เฮ็ดงานแล้วก็มีแต่เอาแบบพลังบวกเข้าอย่างเดียวจั่งซี้ หนูรู้ว่าพี่ๆ เพื่อนๆ นะคะ น้องๆ ทุกคนเข้ามาเพื่อประสงค์หยัง หนูรู้ ทุกคนเข้ามาเพื่ออยากผลักดันเจ้าของ อยากมีบ้านมีรถ คือกันกับหนู แต่ว่าหนูเข้ามาหนูไม่ได้คิดว่าหนูจะมาเด่นมาดังอะไร หนูเข้ามาหนูขอแค่หนูมีงาน มีงานมีเงินส่งให้ทางบ้านหนู หนูเป็นครอบครัวหนึ่งที่แบบบ่มีกินอีหลี จนหนูมีโอกาส ได้โอกาสจากพ่อ พ่อมอบโอกาสให้หนู ให้หนูได้เข้ามาอยู่ในวง ให้หนูได้มีชื่อเสียง พ่อเป็นคนแรกเลยที่ปั้นหนู ปั้นให้หนูมีชื่อเสียงขึ้นมา และรองจากพ่อก็คือพ่อๆ แม่ FC ที่ผลักดันหนูจนหนูมีทุกมื้อนี้